สวัสดีครับท่านผู้ฟังตี้เคารพทุกท่าน ผมมีโอกาสผ่านไปยังก๋างเมืองเจียงใหม่ ผ่านประตู๋ต้าแปไปกาดสมเพชร แล้วก็อ้อมไปประตู๋จ๊างเผือก ผ่อบ้านผ่อเมืองก็เจริญรุ่งเรืองยิ่งนัก แถวกาดสมเพชรก็มีก๊าฝรั่งมังค่าเต๋มไปหมด ผมก็มานึกเถิงอดีตเมื่อ 250 ปี๋ตี้ผ่านมา เจียงใหม่เกยเป๋นเมืองร้าง เป๋นป่าเป๋นดง จ๋นสัตว์ป่าใหญ่น้อยเข้ามาอาศัยเต๋มบ้านเต๋มเมือง เสือแม่ลูกน้อยปอมาซอล่องกองก๋างเมืองเจียงใหม่ก็มีมาแล้ว เรื่องราวมันเป๋นจาใด วันนี้ผมจะเล่าหื้อท่านฟัง เมื่อปี๋ พ.ศ. 2306 พญามังละของหมู่ม่าน สั่งโปหลังดำ นำทัพแสนกว่าคนเข้ายึดเมืองเจียงใหม่ได้ ใผตี้เกยต่อต้านหมู่ม่านก็ถูกกวาดต้อนตึงครอบตึงครัว ไปเป๋นข้าทาสยังเมืองอังวะ หมู่ตี้ไหวตั๋วตันก็หนีเข้าป่าเข้าดง เมืองเจียงใหม่ก็เลยเหลือก้าหมู่ม่าน กับหมู่ตี้จงรักภักดีหมู่ม่าน อยู่บ่กี่ปันคน ต่อมาพญาม่านได้แต่งตั้งโปหัวขาว เป๋นเจ้าเมืองเจียงใหม่ เมื่อปี๋ พ.ศ. 2317 พญาจ่าบ้านของคนเมืองเฮากับพระเจ้ากาวิละ ได้นำหมู่จาวใต้โดยก๋านนำของพญาจักรีกับพญาสุรสีห์ เข้ามาขับไล่โปหัวขาวหนีออกจากเมืองเจียงใหม่ได้ หมู่ม่านกับคนเจียงใหม่ตี้ภักดีกับหมู่ม่าน ก็ปากั๋นหนีไปเมืองอังวะจ๋นเสี้ยง เจียงใหม่เลยก๋ายเป๋นเมืองร้าง พระเจ้าตากสินก็ตั้งพญาจ่าบ้านเป๋นเจ้าเมืองเจียงใหม่ ตั้งเจ้ากาวิละเป๋นเจ้าเมืองละกอน พญาจ่าบ้านปกครองเมืองเจียงใหม่ มีก้าคนหาญปกครองเมืองอยู่เพียง 1,900 กว่าคนเต้าอั้น เมื่อวันตี้ 4 เมษายน พ.ศ. 2318 โปหัวขาวเจ็บแค้นพญาจ่าบ้าน ก็คุมพลหมู่ม่าน 80,000 กว่าคน เข้าล้อมเมืองเจียงใหม่ ต๋ามตี้ผมเกยเล่าในต๋อนตี้ 47 ก๋านฮบบนแจ่งศรีภูมิ ซึ่งท่านก็หาฟังได้ในยูทูบ จากก๋านฮบในครั้งนั้น เจียงใหม่ก็ก๋ายเป๋นเมืองร้างอย่างแท้จริงตั้งแต่นั้นเป๋นต้นมา พญาจ่าบ้านเจ้าเมืองเจียงใหม่ก็ปาครอบครัวไปอยู่ยังเมืองละกอนกับพระเจ้ากาวิละเป๋นครั้งเป๋นคราว เข้ามายื้อผ่อเมืองเจียงใหม่ก็ก๋ายเป๋นเมืองร้าง เลยตั้งเมืองชั่วคราวไว้ตี้เมืองต้าวังป๊าวกับเวียงหนองล่องพ่อง ป่อยหื้อเมืองเจียงใหม่ร้างไปเถิง 20 กว่าปี๋ เจียงใหม่เป๋นเมืองร้างตั้งแต่ป๋ายปี๋ พ.ศ. 2318 จ๋นเถิง พ.ศ. 2339 เป๋นเวลาเถิง 20 กว่าปี๋ ระหว่างเป๋นเมืองร้างนั้น ในบันทึกต๋ำนานเมืองเจียงใหม่จารไว้ว่า ยามนั้นเมืองเจียงใหม่เป๋นหญ้าฮกอุกตัน เป๋นเถาวัลย์ป่าเถื่อน เป๋นตี้อยู่ของแฮดจ๊างเสือ คนอยู่บ่หลาย ค่อนอยู่กั๋นเป๋นป๊อก ฮ่อมตางมอกตางเตียวไปหากั๋นได้เต้าอั้น มีวันนึ่ง เขาได้ลูกเสือลายก่ายก่อนมาสองตั๋ว เขาก็เอาไปหื้อพญาจ่าบ้าน พญาจ่าบ้านก็เอาใส่คอกขังไว้ ปอเถิงเมื่อคืน แม่เสือก็เตียวเซาะหาลูกผ่านก๋างเมืองเจียงใหม่ แล้วแม่เสือก็ซอล่องกองว่า พญาจ๊างอยู่ตางเหนือ พญาเสืออยู่ตางใต้ ท้าวต๋นใดเอาลูกกูไปไว้ หื้อป่อยได้ปันมา กันบ่ป่อยลูกกูบุตต๋า จักกิ๋นลำดับลำดาเถิงก้อย ฝ่ามือนิ้วน้อย จักกิ๋นตังซ้อยสังวาล ว่าอั้น กำซอของเสือในครั้งนั้นเป๋นปริศนาว่า พญาจ๊างอยู่ตางเหนือเป๋นใผ พญาเสืออยู่ตางใต้เป๋นใผ คนเมืองเฮาก็มาเสงกั๋นจ้วยกั๋นไขปริศนา ก็น่าจะเป๋นว่า พญาจ๊างอยู่ตางเหนือก็คงจะหมายเถิงเจ้ากาวิละ ส่วนพญาเสืออยู่ตางใต้ก็คงจะหมายเถิงพญาสุรสีห์ของจาวใต้ว่าอั้น ท่านผู้ฟังตี้เคารพครับ เหตุก๋ารณ์เหล่านี้เกิดขึ้นเมื่อ 200 ปี๋ตี้ผ่านมานี้เอง จากเมืองร้างในอดีตจ๋นปัจจุบันก๋ายเป๋นมหานครอันใหญ่ เรื่องนี้มีในบันทึกต๋ำนานเมืองเจียงใหม่ ผมก็ได้นำมาเล่าหื้อท่านฟัง ก่อนจากกั๋นในวันนี้ ผมขอฝากกำบ่าเก่าเอาไว้ว่า ใจ๋บ่แข็งบ่ได้ขี่จ๊างงา ใจ๋บ่กล้าบ่ได้เป๋นป้อเลี้ยง วันนี้ผมหนานหวาด ขอวาดวางลงเต้าอี้ เต้านี้แล สวัสดีครับ